އަންނަ އަހަރަށް ސަރުކާރުން ލަފާކުރައްވާ ދައުލަތުގެ ބަޖެޓްގެ ބަހުސް ރޭ ނިންމަވާލައްވާފި. ބަޖެޓް ބަހުސް ފައްޓަވާފާ ވަނީ މިދިޔަ އާދިއްތަ ދުވަހުގެ ހެނދުނު 9 ޖެހިއިރު. ސިޔާސީ ޕާޓީތަކުގެ ލީޑަރުންނާ އަޅުގަނޑު މަޝްވަރާ ކުރިއިރު، އެންމެ ބޮޑު ދެ ޕާޓީން އަޅުގަނޑަށް ޔަގީންކަން ދެއްވާފަ އޮތީ، މަޖިލީހުގެ ކޯރަމް ނުގެއްލޭނެ އިންތިޒާމެއް ހަމަޖައްސަވައިގެން މި މަސައްކަތްތައް ކުރިއަށް ގެންގޮސްދެއްވާނެ ކަމުގެ. އެހެންވީމަ، އެގޮތުގެ މަތިން އެ މަސައްކަތް ކޮށްދެއްވާނެ ކަމުގެ، ކޮށްދެއްވުމަށް އަދިވެސް އަޅުގަނޑު އެއްފަހަރު އެދެމުން މި މަސައްކަތް އަޅުގަނޑު ކުރިއަށް ގެންދާނީ. ބަޖެޓާ ބެހޭ ގޮތުން ވަގުތު ހަމަޖެހިފަ ހުރިގެ އަޅުގަނޑު ދަންނަވާލާނަން. އެމްޑީޕީއަށް 7 ގަޑި 45 މިނެޓުއިރު، ޑީއާރްޕީއަށް 6 ގަޑި 45 މިނެޓުއިރު، ވަކި ޕާޓީއަކަށް ނިސްބަތްނުވާ ކޮންމެވެސް ތިން މެމްބަރަކަށް 15 މިނެޓު، ޕީއޭއަށް 1 ގަޑި 45 މިނެޓުއިރު، ޤައުމީ ޕާޓީއަށް ބައިގަޑިއިރު، ޖުމްހޫރީ ޕާޓީއަށް 15 މިނެޓުއިރު. އާދިއްތަ ދުވަހުގެ ރޭ އިރުއޮއްސި 6 ޖެހުމާ ހަމަޔަށް ކުރިއަށް ގެންދިއުމަށް ހަމަޖެހިފާވާ އެ ދުވަހުގެ ބަހުސް ނިންމަވާލައްވާފާ ވަނީ، ބަޖެޓަށް ވާހަކަ ދައްކަވާނެ ބޭފުޅަކު ޖަލްސާގަ އެވަގުތު ވަޑައިގެން ނެތުމުން. ޖެހިގެން އައި ހޯމަދުވަހު ބޭއްވުމަށް ހަމަޖެހިފާވާ ބަޖެޓް ބަހުސް ފެށިފާވަނީ ކޯރަމް ހަމަނުވުމުގެ ސަބަބުން 25 މިނެޓް ފަހުން 9 ގަޑި 25ގަ. އަދި ދޭތެރެ ދޭތެރެއިން ކޯރަމް ގެއްލުމާ ހުސްވަގުތުކޮޅަށްފަހު ފެށުމަށް ހަމަޖެހިފާވާ ގަޑިތަކުގަ ނުފެށި، ހޯމަދުވަހުގެ އިރުއޮއްސި 6 ޖެހުމާ ހަމަޔަށް ވަނީ ބަޖެޓާ މެދު ވާހަކަ ދައްކަވަން ބޭނުންފުޅުވާ ހުރިހާ މެމްބަރުންނަށް ފުރުސަތު ނޭރުވި. އެހެންކަމުން ރޭ 8 ގަޑި 30ން ފެށިގެން ވަނީ މަޖިލީހުގަ ބަޖެޓް ބަހުސް ކުރިއަށް ގެންދަވާފަ. ބަޖެޓް ބަހުސް ރޭ މުޅިން ނިންމަވާލެއްވީ ރޭ 12 ގަޑި 15 ހާއިރު. 2011 ވަނަ އަހަރަށް ލަފާކުރާ ދައުލަތުގެ ބަޖެޓާ ބެހޭ ބަހުސް މި ހިސާބުން ނިމުނު ކަމަށް އިޢުލާން ކުރަން. މި ފުރުސަތުގަ އަޅުގަނޑު ހުރިހާ އިއްޒަތްތެރި މެމްބަރުންނަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. މި ބަޖެޓް ބަހުސް ދެ ދުވަހުގެ މައްޗަށް ވަރަށް ގިނަ ވަގުތުތަކެއް ވަރަށް ދިގުކޮށް އަޅުގަނޑުމެންނަށް މި ގެންދަން ޖެހުނީ. ޖުމްލަ 11 ގަޑި 45 މިނެޓުއިރު އަޅުގަނޑުމެންނަށް މި ބަހުސްގަ ހޭދަކުރެވިއްޖެ. ދެ ދުވަހުގެ މައްޗަށް ބަލާއިރު އެއީ ވަރަށް ގިނަ ވަގުތު މިރޭގެ ދަންވަރާ ހަމަޔަށް މި ދިޔައީ. އިދިކޮޅު ފަރާތްތަކުން ވަރަށް ބޮޑަށް ފާޑުވިދާޅުވި މި ބަޖެޓްގެ ކޮމިޓީ މަސައްކަތް ނިންމުމަށްފަހު މިމަހުގެ 23 ވަނަ ދުވަހު ކޮމިޓީގެ ރިޕޯޓް ރިޔާސަތަށް ހުށަހަޅަން ޖެހޭ. އަދި 24 ވަނަ ދުވަހު އެ ރިޕޯޓް މެމްބަރުންނަށް ފޮނުވަން ޖެހޭ ކަމަށާ، 26 ވަނަ ދުވަހު ބަޖެޓަށް އިސްލާހު ހުށަހެޅުމުގެ ފުރުސަތު ހުޅުވާލަން ޖެހޭ ކަމަށް ރައީސް ޢަބްދުﷲ ޝާހިދު ވިދާޅުވި. އަދި 27 ވަނަ ދުވަހު ހެނދުނު 9ކުން ރޭގަނޑު 6ކަށް އޮންނާނީ ބަޖެޓަށް ހުށަހެޅިފާވާ އިސްލާހުތަކާ ރިޕޯޓް ހުށަހެޅުން ކަމަށާ، 28 ވަނަ ދުވަހު އޮންނާނީ ބަޖެޓްގެ ފައިނަލް ބަހުސް ކަމަށްވެސް ޝާހިދު ވިދާޅުވި. އަންނަ އަހަރަށް ލަފާކުރާ ދައުލަތުގެ ބަޖެޓަށް ގޮތެއް ނިންމަވާނީ މިމަހުގެ 29 ވަނަ ދުވަހު. ސަރުކާރުން އަންނަ އަހަރަށް ހުށަހަޅާފާވާ ބަޖެޓުގަ 13.6 ބިލިއަން ރުފިޔާ ޚަރަދުވާނެ ކަމަށް ވަނީ ލަފާކުރައްވާފަ. އަދި ލިބޭނެ ކަމަށް ލަފާކުރައްވާފާވަނީ 9.1 ބިލިއަން ރުފިޔާ ކަމަށް ވާއިރު، މި ބަޖެޓަކީ 4.5 ބިލިއަން ރުފިޔާގެ ދަރަނި ބަޖެޓެއް.